यादों में तुम हो, तुम ही हो, ख्वाब हो। শুধু মানুষটা ভালো হইলে হবে? তাহলে মানুষের সঙ্গে মানুষটার মনটাও ভালো থাকতে হবে। যে মানুষটা ভালো তার মনটা ভালো। जाने कैसी दूर है, तुमको है कुछ हो गया। দেখছো হুম আকাশটা কত সুন্দর, হুম আকাশে পাখি যখন উড়ে হুম তারপর আমি না ঠিক তেমনই, পাখির মতোই তোমাকে নিয়ে আকাশে উঠতে চাই। তোমার মনের আকাশে সারাক্ষণই উড়ে বেড়াই। कौन हो तुम, हमने तुमको दिल ये दे दिया, ये भी ना पूछा कौन हो तुम। কে কল দেয় আমরা এই সময়? দেখি ফোনটা। আরে তোমার এক্স কেন তোমাকে এখনো আমি কল তো দিচ্ছে? জানি না, ओ सच कह रहा है दीवाना, তুমি ভুল बुझतेছো। दिल ना किसी से लगाना। झूठे हैं यार के वादे सारे, झूठी है प्यार की कसमें।